안녕하세요. CNC 가공으로 밥벌이하는 철가루 청년입니다. 저는 오늘도 쇳가루를 뒤집어쓰며 하루를 시작합니다. 능숙하게 도면을 확인하고 정밀한 CNC 기계에 공구를 장착하죠. 굉음과 함께 쇳덩이가 깎여 나가고 제가 설계한 부품의 윤곽이 드러날 때 온몸에 전율이 흐릅니다. 때로는 예상치 못한 변수로 인해 밤늦도록 야근을 하기도 하지만 제 손으로 세상에 없던 것을 만들어낸다는 생각에 피로가 싹 가시곤 합니다. 땀과 기름때 쇳가루로 범벅된 제 일상은 고되지만 이보다 더 멋진 삶은 없다고 자부하며 오늘도 CNC 기계 앞에 섭니다.